హాయ్ ఫ్రెండ్స్, బీన్స్ పెసరపప్పు కర్రీ చూద్దాం ఫ్రెండ్స్. మసాలా కర్రీ ఇది. దీనికోసం ఫస్ట్ మనం పెసరపప్పు తీసుకోవాలి. వాటిని శుభ్రంగా కడుక్కోవాలి. కడిగిన తర్వాత వాటిని స్టవ్ మీద కొంచెం ఉడకబెట్టాలి. బాగా పప్పు కడిగేసిన వాటిని ఉడకబెట్టాలి. ఇంతలోపు మనం బీన్స్ తీసుకొని వాటిని క్లీన్ చేసుకోవాలి. ఇవి 1/4 kg బీన్స్ అన్నమాట. ఆ బీన్స్ని బాగా క్లీన్ చేసుకోవాలి. ఫస్ట్ క్లీన్ చేసుకున్న వాటిని కట్ చేసి పెట్టుకోవాలి చిన్న చిన్నగా. బాగా కట్ చేసి పెట్టుకొచ్చిన తర్వాత ఒక ప్యాన్ పెట్టి అందులో ధనియాలు కొంచెం ఒక 2 స్పూన్స్ వేపుకోవాలి. వేపుకొని ఇలా పౌడర్ చేసుకోవాలి. రోట్లో వేసుకొని ఫ్రెష్గా పౌడర్ చేయాలి. దంచేసి బాగా పౌడర్ చేసి పెట్టుకోవాలి. పౌడర్ చేసి ఒక ప్లేట్లో తీసుకోవాలి. తర్వాత కొంచెం అల్లం తెల్లగడ్డ తీసుకోవాలి. అది కూడా పేస్ట్ చేసుకోవాలి. ఇంత చిన్న చిన్న క్వాంటిటీస్ మిక్సీలో అయితే పడవు, అందుకనే అది దంచుకోవాలి ఫ్రెష్గా కావాలంటే. దాంట్లో కావాల్సిన టమాటాలు, ఎర్రగడ్డలు, కరివేపాకు, కొత్తిమీర తీసుకోవాలి. కట్ చేసుకోవాలి. అన్ని కట్ చేసి పెట్టుకోవాలి. తర్వాత ఒక ప్యాన్ పెట్టి అందులో ఆయిల్ పోసి బాగా వేడవనివ్వాలి. తర్వాత ఆవాలు, జీలకర్ర వేయాలి. కరివేపాకు కూడా వేసేయాలి. బాగా ఫ్రై అయిన తర్వాత ఎర్రగడ్డలు వేయాలి. ఎర్రగడ్డలు వేసిన తర్వాత బాగా ఫ్రై చేయాలి. బాగా ఫ్రై అయిన తర్వాత పచ్చిమిర్చి, ఎర్రగడ్డలు వేయాలి. తర్వాత టమాటా వేయాలి. కొంచెం కల్లుప్పు వేస్తేనే టేస్ట్ బాగుంటుంది. రాళ్ళుప్పు, కల్లుప్పు అంటారు దాన్ని. పసుపు వేయాలి. కొంచెం అల్లం వెల్లుల్లి పేస్ట్ దంచుకున్నది వేసేయాలి. దాంట్లో టమాటా బాగా మగ్గినాక ఈ లోపల మనం బీన్స్ తీసుకోవాలి. వాటిని కూడా దాంట్లో వేసేసి బాగా ఫ్రై చేయాలి. ఫ్రై చేసి బాగా కొంచెం మూత పెట్టేసి కొంచెంసేపు ఉడకనివ్వాలి బాగా. ఈ లోపల మనం పప్పు ఉడకబెట్టుకొని చూడాలి. వీటిలో కొంచెం వాటర్ వేయాలి ఉడకడానికి. ఉడుకుతున్నప్పుడు కొంచెం పసుపు కూడా, కారం కూడా వేయాలి. ఈ పప్పుని మెదిపేసేయాలి. మనం ఉడకబెట్టుకున్న బీన్స్ మొత్తం ఈ పప్పులో వేసేయాలి. కొంచెం ఉప్పు వేయాలి టేస్ట్ సరిపోయేంత దీంట్లో. బాగా ఉడకనివ్వాలి ఇందులో. ఇది కొంచెం కొత్తిమీర వేసేయాలి. లాస్ట్లో ధనియాల పౌడర్ వేయాలి. కొంచెం అది దంచుకున్నదంతా వేయలేదు, కొంచెమే వేసాను. 1 స్పూన్ వరకు వేసాను. అది బాగా ఉడకనివ్వాలి, తెరలనివ్వాలి. బాగా ఉడికేసింది. సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్, లైక్ చేయండి ఫ్రెండ్స్ ఛానల్.